자, 이것도 지금 감기가 전변되는 거예요. 표에서 리로 들어가는 상황이거든요. 제일 처음에 풍열풍한이 나눠지죠. 그러니까 뭐 은교산이나 구미공화탕이나 이런 걸로 나눠진단 말이에요. 뭐 마홍을 쓸 수 있으면 계지탕이나 뭐 마황탕이나 소청룡탕이나 이런 쪽으로 나눠진단 말이에요. 그리고 아예 허증이 있는 경우, 뭐 위식도 역류가 있고, 뭐 냉방병이 있고, 소화기가 약한 경우, 뭐 이런 경우 아까 향소산 얘기를 한 거고요. 이제 여기까지는 감기를 우리가 보통 다뤄요. 그 다음에 이제 교과서에서 여러분들이 방작을 배울 때는 문초나 이런 걸 배울 때는 여기서 이쪽으로 가면 갑자기 카테고리가 바뀌어요. 이거는 지혜평천약이고 여기는 해표제예요. 근데 실제로는 그게 하나도 안 달라요. 감기 시작하자마자 기침하는 사람도 있고 감기 뒤끝에 기침하는 사람도 있고 그거 분리할 수가 없어요. 해표제랑 지혜평천약을. 근데 이제 교과서는 이제 교육을 해야 되니까 그게 불리한 거고요. 임상에서는 그걸 여러분들이 분리하시려고 생각하시면 안 돼요. 심리스하게 그냥 이어지는 거예요, 이게. 그러니까 이게 지혜평천약을 쓸 때랑 해표약을 쓸 때랑 막 섞여 있어요. 어쩔 땐 지혜평천약을 상당히 초기에 써야 될 수도 있어요. 이게 병이 어떻게 전변되느냐에 따라 달라서 그래요. 그 다음에 이게 좀 진행돼 나가면 기침을 한단 말이에요. 아래로 내려서 기침하는 거에 대한 얘기거든요. 기침을 하면 여기 빨간색, 파란색이 있죠. 빨간색은 청기화담전이. 우리가 지금 한 약 중에선. 파란색, 한담인 경우에는 소청룡탕이에요. 이 파란색 글씨는 양방을 억지로 끼워 맞춘 거예요, 제가. 이것도 이퀄 시키면 안 돼. 재미삼아 끼워 맞춘 거예요. 청기화담전 쓸 일은 기관지염이나 폐렴이나 이런 거예요. 실제 염증이 있어요. 뭐 인후염, 뭐 이렇게 해서 바이러스성이라도 염증이 있어서 가래가 나오고 기침을 하는 열이 나고 소청룡탕 쓸 거는 후비루 기침, 알러지성 천식 이런 거에 잘 되는 거죠. 막 누런 가래 같은 거 안 나온단 말이에요. 이거 풍한이니까. 이게 한담과 열담은 명확하게 나눠져야 되고 왜 기관지염이 열담인지 생각해 보세요. 왜 후비루가 한담인지. 그냥 소청룡탕 쓸 일이 많아요. 전부는 아니에요. 이건 억지로 끼워 맞춘 거니까. 근데 이게 시간이 지나면 말라버려요, 가래가. 점점 없어져요. 열증이 있으면서 허증으로 가는 거예요. 진액을 말려버리는 거예요. 이 기간은 되게 다양해요. 뭐 일주일, 2주일이 될 수도 있고 2달이 될 수도 있어요. 이때가 되게 힘들어요, 환자는. 날 줄 알았는데 낫지도 않고 드라이 커프 시작하고 어쨌든 웻 커프가 오래 가고 그럴 때 쓰는 약이 열증일 때 페모과르산인 거예요. 과루인도 촉촉하게 하고 천페모도 촉촉하게 해요. 근만성 기침, 천식 이런 게 해당돼요. 요게. 그럼 가래가 말라버린 데서 치료되면 럭키예요. 어쨌든 사기가 들어온 거에서 끝나는 거예요. 근데 전기를 손상시키면 이게 이쪽으로 가는 거예요. 신음어, 폐음어, 비허루. 그러면 이 기허 음어가 되면 이제 육미, 맹문동탕, 육군자탕, 보준유기탕, 삼소음 이런 거 쓰게 되는 겁니다. 근데 삼소음은 이쪽에 쓸 수도 있어요. 근데 기허인 사람한테 쓰는 거니까. 거기도 뭐 기침약이 많이 들어있잖아요. 중간에 넣는다면 유기침. 어떤 약은 되게 핀포인트고 어떤 약은 되게 넓고 그러거든요. 구미광화탕은 진짜 넓은 약이에요. 사용 범위가. 그래서 더 이제 오래 딱 진행되고 저기 뭐 아까 얘기했던 뉴로패티 기침 뭐 이런 식으로 진행해 나가는 게 이제 기침의 일반적인 병정입니다.